రైట్ దేశవ్యాప్తంగా కలకలం రేపుతున్న దగ్గుమందు వివాదం సుప్రీంకోర్టుకు చేరింది. కోల్డ్ డ్రింక్స్ దగ్గుమందు తీసుకున్న చిన్నారులు ప్రాణాలు కోల్పోవడంతో ఈ మందుపై పెద్ద చర్చ జరుగుతోంది. మధ్యప్రదేశ్, రాజస్థాన్లో జరిగిన సంఘటనలు కలకలం రేపుతున్నాయి. తాజాగా ఈ ఘటనపై సిబిఐ విచారణ కోరుతూ సుప్రీంకోర్టులో పిల్ దాఖలైంది. ఈ పిటిషన్ను విచారించేందుకు కోర్టు కూడా అంగీకరించింది. లాయర్ విశాల్ తివేరి పిటిషన్ వేసి తక్షణమే విచారణకు అభ్యర్థించారు. శుక్రవారం దీనిపై విచారణ చేస్తామని ప్రధాన న్యాయమూర్తి జస్టిస్ బిఆర్ గవాయ్, జస్టిస్ ఉజ్జల్ బుయాన్, జస్టిస్ కె వినోద్ చంద్రన్లతో కూడిన ధర్మాసనం పేర్కొంది. దగ్గుమందు వ్యవహారాల్లో కీలక పరిణామం చోటు చేసుకుంది. కోల్డ్ డ్రింక్స్ సిరప్ తయారీ సంస్థ శ్రేసన్ ఫార్మా యూనిట్ యజమానిని పోలీసులు అరెస్ట్ చేశారు. ఫార్మా యజమాని రంగనాథన్ను చెన్నైలో అదుపులోకి తీసుకున్నారు. కాంచీపురంలోని ఫ్యాక్టరీకి తీసుకెళ్లి విచారించారు. ఈ కేసుకు సంబంధించి మరిన్ని అరెస్టులు జరిగే అవకాశం ఉందని పోలీసులు భావిస్తున్నారు. కోల్డ్ డ్రింక్స్ దగ్గు సిరప్లు మధ్యప్రదేశ్తో పాటు ఒడిశా, పుదుచ్చేర్లకు కూడా సరఫరా చేసినట్లు ప్రాథమిక దర్యాప్తులో తేలింది.